네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 촛불이라는 시를 읽어드리겠습니다. 촛불, 정철호. 하얀 꽃대공 위에 붉게 물든 심지, 어둠을 깨웁니다. 바람에 흔들려도 그저 그뿐. 오직 자식 바라보며 살아온 그 모진 시간의 별린. 눈물이 흘러내린 만큼 구부러진 당신의 청춘, 꺼지는 순간까지 자식 위에 사르리라. 촛불이라는 단어를 생각하면 소리 없이 어둠이 내리고로 시작되는 정태춘의 촛불이라는 노래가 떠오릅니다. 초는 자신을 희생하면서 사람들에게 밝음을 선사합니다. 또한 우리가 어둠 속에서 헤맬 때 우리에게 갈 길을 밝혀줍니다. 이러한 촛불처럼 부모님은 자식에게 있어서 영원한 촛불입니다. 평생 자신이 타는지도 모른 채 오직 자식의 앞날을 위하여 아낌없이 자신을 태우십니다. 어렸을 때는 부모님이 잔소리를 하거나 꾸중을 하면서 다 너를 위한 거야 라는 말이 듣기 싫었습니다. 나를 위한 것이 아니라는 그릇된 생각을 했습니다. 시간이 흘러 어른이 되고 자식을 키워보니 이제야 부모님의 마음을 알수 있었습니다. 역지사지라는 말이 틀린 말이 아니었습니다. 그때 철이 들고 부모님의 마음을 조금만 헤아렸다면 하는 후회감이 듭니다. 노래 가사처럼 외로움을 태울 수 있다면, 아니, 과거에 그러한 생각들을 태울 수 있다면 얼마나 좋겠습니까? 부모님에게 받은 사랑의 1000분의 1만 부모님에게 하면 효자라는 소리를 듣습니다. 항상 마음만 하고 행동이 따르지 않는 치사랑. 자식은 언제나 부모에게 치사한 존재인 것 같습니다. 평생 자식의 앞을 위해서 자신을 태우시던 부모님의 마음이 제겐 언제나 아픔이었습니다. 아직까지도 자식 생각에 애태우시는 부모님을 볼 때마다 못난 아들은 그저 한숨으로 밤을 지새웁니다. 내리사랑이라고 자식에게 하는 사랑의 1000분의 1만 부모님에게 해야 하는데 그것이 쉬이 되지 않는 거울 속의 나를 볼 때마다 나는 눈을 감습니다. 오늘 밤 어둠 속에서 촛불처럼 세상을 밝혀주는 달을 바라보면서 당신을 생각합니다. 촛불 정초로 하얀 꽃대공 위에 붉게 물든 심지 어둠을 깨웁니다. 바람에 흔들려도 그저 그뿐 오직 자식 바라보며 살아온 그 모진 시간의 별린 눈물이 흘러내린 만큼 구부러진 당신의 청춘, 꺼지는 순간까지 자식 위에 사르리라. 네, 오늘은 촛불이라는 시를 읽어드렸습니다. 감사합니다.